พี่น้อง อุ้ย ข่อยมาตาลิโตนอีพ่อเวิงแท้ ลาวมาปิดฤดูกาลกับลูกกับเต้าหมอลำใจเกินร้อยเนาะ บัดนี้จักเป็นจั่งใด หมู่เป็นสวิงสวอยหรือจั่งใด พวกเขาได้แบกได้เกียร์หามส่งโรงพยาบาลกันกะทันหันเมื่อคืนเนี่ย วันที่ 30 พฤษภาคม 2569 มื้อปิดฤดูกาลของหมอลำใจเกินร้อย ที่วัดสว่างมงคล บ้านโนนสะแบง ตำบลคำเลี้ยง อำเภอกันทรวิชัย จังหวัดมหาสารคาม พ่อเวิงมา ก่อนหน้านี้แม่นลาวป่วยเนาะ ตั้งแต่ไปแสดงอยู่อำเภอเดชอุดมพุ้น ได้หามส่งโรงพยาบาลกัน แล้วก็ไปปิ้นไปปัวกันอยู่บ้านต่อ พี่น้องเอ๋ย บัดนี้นี่ก็ดีขึ้นมาแน่ หัวหน้าบอยก็ว่าฤดูกาลหน้านั่นครับ พอไหวพอก็มา ลูกก็บ่อยากให้มาเต็มสตรีมดอก มา 10 มื้อ พอสิหยุด 5 มื้อ หรือว่ามา 5 มื้อ หยุด 5 มื้อ จั่งใดก็บ่ว่า ว่าแต่ให้พ่อได้พักได้ผ่อน พะนะว่านั่นน่ะ คันพ่อไหวพ่อก็มา ว่าซั่น ลูกนี่บ่ว่า ว่าซั่น เว้าดีดี หัวหน้าบอยก็บาย พี่น้องเอ๋ย ตกลงปลงใจกันแล้วว่าฤดูกาลหน้าสิมา แต่ว่าลาวก็เว้าก่อน ตอนนั้นก็เว้าอยู่ว่า แต่ว่าฤดูกาลนี้มื้อปิดฤดูกาลสิมาเด้อ สิมาขึ้นเวทีลาพี่ลาน้อง ว่าซั่นว่านั่นน่ะ มื้อ 30 พฤษภาคม 2569 ก็เลยมาตามนัดหมาย พี่น้องเอ๋ย หัวหน้าบอยก็โพสต์เด้ตอนแรก วันนี้ยายเวิงก็มานะครับ น้ำตาสิไหล คิดฮอดหลาย พะนะว่านั่นน่ะ ยายเวิงสิมา คือสิแม่นรูปเก่าบ่เนี่ย พี่น้องเอามาโพสต์น่ะ บอกข่าวพี่ข่าวน้อง ก่อนสิขึ้นเวทีว่ายายเวิงสิมา ยายเวิงสิมา บัดนี้นี่ค่ำมาพี่น้อง บ่ทันได้ขึ้นเวทีซ้ำ เขาเจ้าจักเป็นอิหยังกันแม้ ได้ยินแต่ผู้ถ่ายคลิปว่าได้ยินแต่เสียงเอิ้นว่าซอยแหน่ ซอยแหน่ บัดมาแล้วก็เห็นอันเกียร์ขึ้นใส่หลังกัน ขึ้นไปล้อรถไปส่งโรงพยาบาล หัวหน้าบอยก็พากันมาเอิ้นหารถคันนั้นคันนี้สินำส่งโรงพยาบาลพี่น้อง โอ้ย ฉุกเฉินเมื่อคืนนี่นะ หัวหน้าบอยก็เขียนว่า หยุดไป 3 เดือน คิดว่าตัวเองไหว คิดถึงเวที อยากขึ้นเวที วันปิดวงจึงมีเหตุชุลมุนรอบดึก ว่าซั่นว่า ลาวก็คิดว่าลาวสิไหว ลาวก็คิดว่าอยากมาหาลูกหาเต้า อยากมาหาเอฟซีล่ะพี่น้องเอ๋ย บัดมาฮอดแล้วมันผันบ่ไหวพี่น้อง โอ้ย ตะลิโตนให้อีพ่อข่อยเอ๋ยเนาะ ได้หามส่งโรงพยาบาลกัน หัวหน้าบอยก็มาเขียนว่า พ่อเวิงปลอดภัยแล้วครับ ตอนนี้พักรักษาตัวที่โรงพยาบาลมหาสารคามครับ ขอบคุณแฟนคลับแฟนเพลงทุกท่านที่เป็นห่วงครับ ยายเวิง บอยศิริชัย แฮชแท็ก ว่าซั่นว่านั่นน่ะ นอนส่งโรงพยาบาลแล้วอีพ่อกูน่ะสู แล้วก็โพสต์อีกหัวหน้าบอย ตอนนี้ปลอดภัยแล้วนะครับ รักษาตัวที่โรงพยาบาลมหาสารคาม เห็นอาการเมื่อคืนนี้ ยายเวิงคงมาทำงานไม่ได้อีกแล้ว คงได้พักผ่อนอยู่ที่บ้านแบบจริงจัง ขอบคุณทุกความห่วงใยครับ ว่าซั่นว่า คือสิไปบ่ไหวแล้วล่ะ อีพ่อเอ๋ยเนาะ ลูกเต้าก็คิดฮอดเจ้าอยู่ อยากให้เจ้ามาอยู่ บัดนี้มาแล้วเจ้าก็เป็นจั่งซี้ล่ะ เป็นสวิงสวอย เป็นบ่ไหว ก็อยากให้รักษาสุขภาพเนาะพ่อเนาะ บัดนี้นะ โอ้ย ตะลิโตนให้ ให้ส่วงให้เซาซะเด้อ ให้แข็งแรง แข็งแรง อยู่กับลูกกับเต้าไปโดนๆ เป็นกกโพธิ์ใหญ่กกไฮหนา ตุ้มลูกให้เป็นเหง้า ตุ้มเต้าให้เป็นโฮง โค้งให้เป็นโค้งไม้สัก หลักให้เป็นหลักไม้แก่น แป้นให้เป็นแป้นแผ่นกะยูงเด้อ พ่อเอ๋ย ให้ส่วงขึ้น ให้ส่วงให้เซาซะ ดีมื้ออื่นข่อยบ่ ดีมื้ออื่นข่อยบ่ถือ ดีมื้อฮือข่อยบ่เว้า คันสิเอาแท้ๆ ให้ดีมื้อนี้ดอกแน่นอน ให้ลุกขึ้น สั่นยันให้สั่นขึ้น ข้องย่องให้ลุกขึ้น กินปลาให้ลุกหากินข้าว ลุกเว้ากับพี่น้องเอฟซี อีพ่อเอ๋ย ให้แข็งแรง แข็งแรง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มีเด้อ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง สุดปลายโพนให้เจ้าพ่นมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปกะอย่าคา มากะอย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดี สีใสส่อง พละกำลังป้อง ภัยต้องอย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอดร้อย จนสิ้นศาสนาพุ้นเด้อพ่อเอ้ย สาธุ แนวบ่จบข่อยสิสี แนวบ่ดีข่อยสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี แนวใดฮ้ายอย่าสู่มาเปอะ แนวใดเหอะอย่าสู่มาแปด ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมาผูกเอาขวัญ โตตะวันมาปันเอาซีน ปัดไปซะเด้อ บักเสงิก โตมันบ่ปาก บักสะงาก โตมันบ่ติ่ง โตมันจับกินปอด โตมันกอดกินไต โตมันจับกินบีม้าม ปัดไปข้างดอกไก่ ข้างดอกหางคิง ปัดไปซะ แนวใดบ่ดี โตมันฝังในฮูคอ โตมันงอในฮูลิ้น โตลอยกินสิ้นตอน ปัดไป ไปอยู่ป่าไม้เหลียง ไปอยู่เวียงไม้อ่อน ไปอยู่คองกินอยู่หน้า ไปคองถ่าอยู่ดินพุ้น 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกตรงใบพุ้น โตเจ้าจั่งเล่ามา อีไป ไปอยู่ไกลๆ อย่ามาอยู่ใกล้อีพ่อ ให้ส่วงให้เซาซะเด้อพ่อเอ้ย แข็งแรง แข็งแรงซะ เป็นกำลังใจให้คุณพ่อเบิ่ง หมอลำใจเกินร้อย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ